제가 민망하네요. 네, 어쨌든 그렇습니다. 오늘이 11월 달 마지막 날이어서 많은 일들이 있음에도 불구하고 데이트하지 않고 놀러 가지 않고 하나님의 전에 온 우리 청년들 그리고 성도님들 주의 이름으로 환영합니다. 많은 분들이 요즘처럼 은혜 받기 어려운 때가 없다고 그런 말들을 많이 하더라고요. 예전에는 기도원에 사람이 넘치고 막 늘 기도한 사람이 있었는데 요즘에는 은혜가 없다고 이런 말들을 많이 하는데요. 은혜가 없었던 시대는 요즘이 뿐만 아니라 그 옛날 그 전에도 은혜가 없는 시대는 늘 있었고 은혜가 없는 사람들도 늘 있었습니다. 오늘 우리가 열왕기상을 읽었는데요. 열왕기상하를 여러 번 읽다 보면 하나님께서 그 각 왕들의 치적, 그 왕들의 인생을 설명하신 다음에 그 왕의 인생이 선한 왕인지 악한 왕인지를 평가를 꼭 달아놓습니다. 여러분, 우리가 무언가를 평가하는데 기준이 있습니다. 기준이 없으면 평가할 수 없죠. 근데 하나님께서 그 왕들을 평가하는데도 기준이 있습니다. 어떤 기준이냐면 다윗과 여로보암으로 기준을 정하십니다. 다윗이야 워낙 여러분 많이 들으셔서 제가 여기서 일일이 다윗의 행적을 설명할 수는 없을 것 같고요. 악한 왕을 봤으면 좋겠어요. 이스라엘 또 남유다의 왕 가운데 수많은 악한 왕들이 있는데 왜 하필 여로보암이라는 사람이 악한 왕의 기준이 되었나? 그거를 먼저 좀 살펴보겠습니다. 먼저 여로보암이 어떤 사람인지를 성경에서 알아야 되는데요. 여로보암은 원래 솔로몬의 부하였습니다. 그리고 솔로몬이 그 밀로를 건축하고 그 다윗의 성읍을 보수하는데 현장 감독관이 여로보암이었습니다. 그런데 하나님께서 솔로몬의 죄 때문에 어떻게 하셨습니까? 여로보암에게 10지파의 왕이 될 것을 선지자를 통해서 예언하셨습니다. 여러분, 여로보암이 왕이 될 만한 제목이나 능력이 있어서가 아니라 하나님이 여로보암을 주권자로 선택했습니다. 여로보암의 능력이 아니라 하나님의 은혜인 줄 믿습니다. 저와 여러분이 하나님의 자녀가 된 것은 우리의 능력, 우리의 탁월함이 아니라 오직 하나님의 은혜임을 믿으시길 주의 이름으로 축원합니다. 그러고 나서요, 하나님이 여로보암한테 약속하신 게 있어요. 아주 놀라운 약속을 하셨는데요. 그 말씀이 열왕기상 11장 38절에 나와 있습니다. 이 말씀을 제가 읽어드릴게요. 여로보암에게 이 말씀 하셨어요. 네가 만일 내가 명령한 모든 일에 순종하고 내 길로 행하며 내 눈에 합당한 일을 하며 내 종 다윗이 행한 같이 내 율례와 명령을 지키면 내가 너와 함께 있어 내가 다윗을 위하여 세운 것 같이 너를 위하여 견고한 집을 세우고 이스라엘을 내게 주리라. 여러분, 이거는 너무나도 엄청난 축복입니다. 여로보암이 나의 종 다윗처럼 하나님의 율례를 지키고 산다면 너 역시 다윗에게 주신 영원한 나라를 견고한 집을 너에게 주겠다. 다른 것도 아니고 다윗의 축복을 여로보암 너도 주겠다. 어떻게 하면? 하나님의 율례와 법도를 지키고 하나님 말씀에 순종하면. 사랑하는 여러분, 다윗의 축복은 어떤 특정한 사람이 아니라 하나님 말씀을 지키고 행하는 모든 자에게 주실 줄 믿습니다. 여러분, 놀라운 축복 아닙니까? 다윗의 축복을 여로보암에게도 하나님께서 약속하셨다는 거예요. 여로보암 개인뿐만 아니라 2대 3대 가고 끝나는 그 나라가 아니라 대대로 여로보암의 자손들이 그 나라를 움직이고 그 나라의 왕이 될 거라는 놀라운 축복이 여로보암에게 주신 약속이에요. 특별히 다윗에게만 준 약속이 아니라 여로보암에게도 하나님이 그 약속을 주셨습니다. 근데요, 그 여로보암은 여러분 다 알다시피 그 축복을 어떻게 해요? 발로 다 차버립니다. 어떻게 찼습니까? 바로 하나님의 예배를 변질시켰습니다. 여로보암의 죄가 예배를 변질시킨 죄예요. 여러분, 다윗의 시대를 비교하면요, 다윗의 시대 예배가 넘치는 시대였어요. 여러분, 다윗의 장막이라는 옛날 찬양팀도 있었는데요, 여러분, 다윗의 장막에는 하나님을 예배하는 곳이었어요. 다윗 스스로도요, 자기가 비록 왕이지만 하나님께 예배할 때는 자기 왕의 권위를 내어 던지고 하나님을 예배하는 세마포 예복을 입고 춤을 추며 하나님을 찬양했습니다. 어떨 정도로? 벗겨질 정도로. 좀
그런 게 보일 정도로 여러분 하나님을 열정적으로 찬양한 게 다윗이었어요. 여러분 시편을 보면 알겠지만 다윗은요 언제 어디서 하나님을 예배했어요? 기쁠 때나 슬플 때나 힘들 때나 즐거울 때나 죄를 안 짓고 거룩하게 살 때도 예배했지만 죄를 짓고 가다 밑바닥에서 바닥을 긁을 때도 하나님께 도망가지 않고 하나님께 예배했던 게 바로 다윗이었습니다. 사랑하는 성광교회 성도 여러분, 하나님은 누구를 사랑할까요? 부족해도 예배자를 사랑하십니다. 오늘 이 밤에 하나님께 예배하는 우리 성광교회 성도님들과 청년분들에게 다윗의 축복이 임하길 주의 이름으로 축원합니다. 근데요, 여로보암이 어떤 죄를 저지르려면 그 하나님의 예배를 변질시킨 사람, 어긋나게 만들었고요, 백성들이 하나님께 예배 드리기를 방해한 사람들이었어요. 어떤 일이 있었냐면 그 나라가 분리된 후에도 하나님이 한 곳 예루살렘에서 예배하라고 말씀하셨기 때문에 백성들이 예배 때만 되면 북이스라엘에 머물러 있지 않고 추석 명절, 설 명절처럼 어디로 이동하냐면 예루살렘으로 이동하는 거예요. 하나님이 분명히 야 여로보암아 내 말씀대로 잘 지키면 영원한 견고한 집을 주겠다 약속했는데 눈에 보이는 게 어떤 거예요? 아직 왕권이 제대로 확립되지 않은데 자기 백성이 예배 때마다 어디를 올라가는 거예요? 예루살렘을 올라가니까 그 안에 두려움이 임하기 시작했어요. 열왕기상 12장 26절 27절 말씀을 보면요, 그의 마음에 스스로 이르기를 나라가 다윗의 집으로 돌아가리로다. 만일 이 백성이 예루살렘에 있는 여호와의 성전의 제사를 드리고자 하여 올라가면 이 백성의 마음이 유다 왕 된 그들의 주 르호보람에게로 돌아가서 나를 죽이고 유다 왕 르호보람에게로 돌아가리로다 하고. 여러분 이 말씀 중요한 게 뭐냐면 유다 왕 된 그들의 주 르호보암. 여러분 유다 왕 그들의 주인이 누굽니까? 르호보암이 아니었어요. 하나님이었어요. 근데 하나님이 분명히 너에게 견고한 집을 세운다고 말씀하셔서 불구하고 여로보암은 상황과 환경을 보다가 유다 왕, 하나님이 왕이신 그 나라에 유다 왕 그들의 주 르호보암을 봤기 때문에 그는 두려움이 임했습니다. 그리고요, 어떤 나쁜 짓을 저지르려면 1.1획도 변하지 않아야 되는 하나님 말씀을 변질시키고 북이스라엘 백성들의 예배를 타락시킵니다. 성경에 보니까요, 베델과 단이라는 곳에 스스로 산당을 만들고 그곳에 금송아지를 만들어서 야, 이 금송아지가 우리를 애굽에서 인도한 하나님이다 라고 백성들을 현혹시켜요. 분명히 여호와의 이름도 말하고요, 하나님 이름도 말해요. 아마 성경의 이야기도 했을 거예요. 그런데 실제로 그들이 예배했던 것은 하나님이 아니라 금송아지였습니다. 백성을 하나님께 떠나게 한 죄, 하나님을 온전히 예배드리지 못하게 한 거, 그리고 예배를 변질시킨 거, 그게 바로 여로보암의 죄였습니다. 하나님은요, 예배를 기뻐하시지만 예배를 변질시키는 자를 싫어하십니다. 사랑하는 여러분, 하나님께 온전히 예배드리는 저와 여러분 되기를 주 이름으로 축원합니다. 여러분, 그런데요, 나쁜 짓도요, 뛰는 사람 위에 나는 사람 있다고 제가 말씀을 되게 편하게 아주 경건하게 말하는데, 뛰는 사람에 나는 사람이 있는데 여로보암보다 더한 사람이 있어요. 성경에 보니까 그 사람이 누구냐면 아합 왕이었어요. 갑자기 하나님께서 여로보암의 길로 행하다가 여로보암보다 더 큰 사람이 들어오니까 갑자기 아합의 길이라고 바꾸셔요. 그 정도로 악한 사람이 아합 왕이었어요. 여러분, 아합 왕의 죄는 첫 번째로 예배를 완전히 타종교로 바꿨어요. 어떤 말을 하냐면 여로보암이 신앙을 변질시켰지만 그래도 여호와 하나님 이름을 부르고 그래도 이스라엘을 예배했다고 했어요. 요즘 말로 말하면 변질된 교회. 아무리 교회가 타락하고 무너져도 그곳에서 그래도 하나님의 이름이 울려 퍼졌다는 거예요. 여러분, 그 변질된 교회는 소망이 있어요. 왜냐하면 우리 개신교가 종교 개혁으로 나왔기 때문에 얼마든지 그 교회 안에서 하나님의 말씀이 있기 때문에 그래도 회복될 가능성이 있어요. 그런데요, 아합은요, 아예 이스라엘의 종교를 하나님의 종교 기독교에서 아예 종교를 불교로 바꾼 거나 마찬가지예요. 아예 종교를 하나님 믿는 신앙에서 누구를 믿는 신앙으로 바꿔요? 바알을 믿는 신앙으로 완전히 바꿔버려요. 여러분, 우리가 드려지는 예배당을 하루아침에 뭘로 바꾼 거예요? 아예 절로 바꿔버린 거예요. 아주 상상치도 못하는 엄청난 일을 이 아합 왕이 저지릅니다.
그리고요, 이 성경을 갑자기 하루아침에 불경 갖다가 이제 예배 드리는 걸로 완전히 바꿔버린 게 이 아합왕의 죄였습니다. 열왕기상 16장 31절 38, 33절 말씀, 이건 찾아볼까요? 성경 얼마 앞 두 장만 찾아보면요, 열왕기상 16장 31절 33절, 우리 31절부터 33절까지 우리 같이 읽겠습니다. 시작. 느밧의 아들 여로보암의 죄를 따라 시돈 사람의 왕 넷바알의 딸 이세벨을 아내로 삼고 가서 바알을 섬겨 예배하고 사마리아에 건축한 바알의 신전 안에 바알을 위하여 제단을 쌓으며 또 아세라상을 만들었으니 그는 그 이전의 이스라엘 모든 왕보다 심히 이스라엘 하나님 여호와를 노하시게 했다. 이게 아합왕, 그 공동체의 리더 아합왕이 이런 사람이었어요. 두 번째로 이 아합왕은 어떤 사람이냐면 하나님의 말씀을 완전히 무시하는 사람이었어요. 여러분 여호수아 6장 26절에 보면은 하나님께서 여호수아를 통해서 말씀하시는데요, 여호수아가 그렇게 맹세를 하는 거예요. 누구든지 여리고성을 다시는 건축한 사람은 여호와 앞에서 저주를 받을 것이다. 그래서 그 여리고성을 다시 지으려고 그 기초를 쌓을 때 그의 맏아들을 잃을 것이고 그 문을 세울 때는 그의 막내 아들을 잃을 것이다. 어떤 말입니까? 여리고성을 짓다 보면 첫째 아들도 막내까지 어떻게 해요? 다 죽는다는 거예요. 그 가문의 씨를 완전히 말려버리겠다는 거예요. 여러분 얼마나 무서운 겁니까? 근데요, 이 아합왕이요, 그 하나님의 예언을 완전 무시하고 그 여리고 성읍에 다시 재건축을 하기 시작합니다. 그런데요, 하나님 말씀대로요, 그 건축관 히엘의 맏아들이 죽습니다. 그렇다면 보통 우리가 그런 일이 벌어지고 아이고머니나 야 하나님이 노하셨구나, 당장 그 일을 멈춰야겠구나, 그렇게 생각해야 되는데 아합은요, 하나님의 말씀대로 그 역사가 그대로 이루어짐에도 불구하고 그 일을 무시하고 공사를 계속적으로 강행해 가기 때문에, 그래서 건축감독관 히엘의 막내 아들까지, 그러니까 그 히엘의, 자기 부하 히엘의 모든 가문의 씨가 말릴 때까지 그 공사를 멈추지 않고 진행합니다. 하나님 말씀을 완전히 무시하고 하나님의 역사가 이루어짐에도 불구하고 귀 닫고 문 닫고 자기가 하고 싶은 대로 하는 사람이 아합이었어요. 여러분 열왕기상 16장 이것도 읽어볼까요? 34절 말씀 같이 읽겠습니다. 16장 34절 시작. 그 시대에 베델 사람 히엘이 여리고를 건축하였는데 그가 그 터를 쌓을 때 맏아들 아비람을 잃었고 그 성문을 세울 때에 막내 아들 수굽을 잃었더니 여호와께서 눈의 아들 여호수아를 통하여 하신 말씀과 같이 되었더라. 세 번째로 이 아합왕은 어떤 사람이냐면 하나님을 두려워하지도 않고 회개하지도 않는 사람이었어요. 여러분 하나님이요 그렇게 완악한 아합왕에게 어떤 일을 하시냐면요, 디셉 사람 엘리야를 통해서 수년 동안 비를 내리지 않게 합니다. 열왕기상 17장 1절에 보니까 제가 읽어드릴게요. 길르앗에 우거하는 자 중에 디셉 사람 엘리야가 아합에게 말하되 내가 섬기는 이스라엘 하나님 여호와께서 살아계심을 두고 맹세하노니 내 말이 없으면 수년 동안 비도 이슬도 있지 아니하리라 하니라. 아멘. 여러분 하나님은요 하나님을 떠나서 종교를 바꾸고 하나님을 떠나서 하나님을 완전히 무시하고 하나님을 섬기지 않는 이스라엘과 아합에게 가뭄으로 징벌하셨습니다. 여러분 하나님이요 가뭄을 통해서 이스라엘 백성에 알려주고 싶었던 게 뭐가 있을까요? 너희들 혼나봐라 못된 놈들, 뭐 이래서 하나님께서 벌을 주신 겁니까? 그게 아니에요. 뭐가 중요하냐면 너희 삶을 주관하는 거는 바알이 아니라 하나님이라는 것을 말씀하고 있는 거예요. 여러분 제가 주석에 보니까 가나안 문화에서 가뭄이 들면 어떤 것을 생각했냐면 농경의 신이 바알이니까, 비를 내리시니 바알이니까 가뭄이 들면 누가 죽은 거예요? 바알이 죽거나 포로가 되었다고 믿었대요. 그렇다면 그 문화적 상황에서 바알을 믿는 그들에게 비가 내리지 않는 것은 바알이 죽었다, 바알이 포로가 되었다. 누구에게? 하나님께 포로가 되었다고 믿어야 되는 증거였다는 거예요. 하나님이 말씀하셔야 비가 내리지 않았다면 바알보다 하나님이 크신 분이라는 것을 하나님이 증거로 보여주셨다는 거예요. 근데요 하나님이 명백히 바알에게도 아합에게 증거를 보여주심에도 불구하고 아합 왕은 끔찍도 하지 않아요.
여러분 성경에 보니까요, 가뭄이 있는 상황에서 누가 숨냐면 엘리야가 숨습니다. 여러분 우리는요, 저도 그랬는데요, 사사시대 백성들을 가지고 하도 뭐라고 했었어요. 야, 이 백성들은 맨날 끄떡하면 죄짓고 하나님이 때리면 잘못했다 빌고 계속 또 글다가 또 좋아지면 다시 하나님께 죄짓고 계속 왔다 갔다 하는구나 라고 생각했는데, 여러분 이 시대의 아합 왕과 백성들은 사사시대보다 더 악한 백성이에요. 하나님께 맞아도요 돌아오지 않아요. 하나님께 맞아도 회개하지 않아요. 완악한 시대죠. 아무리 하나님이 돌아오라고 사인을 주고 징조를 주고 말씀을 줘도요, 그 말씀에 반응하지 않는 시대가 바로 아합 왕의 시대였어요. 어쩌면 우리가 사는 시대도 그럴지도 모르겠어요. 여러분 제가 고고학 그 자료를 보니까요, 북이스라엘이 가장 군사적으로나 경제적으로나 가장 풍요로운 시대가 어떤 시대였냐면요, 바로 이 아합 왕의 시대였어요. 성경에서 가장 악한 왕 아합 왕의 시대가 북이스라엘이 가장 강성했던 시대였어요. 여러분 이상하지 않습니까? 여러분 하나님이 보시기에 선한 왕의 시대가 물자적으로 경제적으로 풍요로워야 되는데, 하나님 보시기에 악한 왕 아합의 시대가 경제적으로 군사적으로 가장 풍족한 시대였다는 거예요. 여러분 하나님은요, 가뭄을 통해서 그 시대의 문제점을 보여주는 거예요. 너희가 물질적으로 풍족한 시대를 살지만 영적으로 가장 메마른 시대를 살고 있다. 네가 가뭄으로 어렵다고 하지만 실제로 너희가 풍족하니까 하나님이 가뭄을 줘도 찾지 않는 거. 그러나 너희의 실제 영적 상태는 완전히 말라 비틀어졌다 라고 하나님 말씀해요. 가뭄 해결자는 하나님임에도 불구하고 여전히 하나님을 찾지 않는 그 시대가 바로 너희의 시대다 라고 하나님이 가뭄을 통해서 보여주고 있어요. 사랑하는 여러분, 힘드십니까? 어렵죠. 네. 우리 청년들도 어려울 건데요, 아무리 힘들고 어렵다고 해도요, 우리는 대한민국 역사상 가장 풍족한 시대를 살고 있어요. 밥 굽는 시대가 아니고요. 저 오늘 점심에요, 하나님 은혜로 고기를 먹었는데요, 소고기를 먹었는데요, 오늘 또 하나님의 은혜로 돼지고기를 먹었어요. 네. 얼마나 풍족합니까? 얼마나 풍족한 시대예요. 네. 탄수화물을 먹으면 안 돼. 어쨌든 여러분 탄수화물을 먹지 않는 시대가 왔다니까요. 옛날에는 밥 한 공기 못 먹는 시대였는데 탄수화물 몸에 안 좋다고 안 먹으려는 시대가 바로 이 시대예요. 얼마나 풍족한 시대예요. 근데요, 풍족한 시대에 우리는 가장 힘들다고 해요. 풍족한 시대에 가장 어렵다고 해요. 풍족한 시대에 가장 비참하다고 그래요. 왜 그래요? 생수의 근원 대신 하나님이 없으니까, 가뭄이니까. 사랑하는 여러분, 가뭄은 우리가 뭐가 있고 없고가 아니라 하나님이 없어서 가뭄인 걸 믿으시길 바랍니다. 사랑하는 성광교회 성도 여러분, 귀 있는 자가 되어서 성령이 오늘날 교회에게 하시는 말씀, 우리에게 하시는 말씀을 들으시길 주님으로 축원합니다. 여러분 열왕기상 18장 1절 말씀 한번 같이 읽어볼까요? 열왕기상 18장 1절 말씀 우리 성경을 통해서 같이 읽겠습니다. 시작. 많은 날이 지나고 제3년에 여호와의 말씀이 엘리야에게 임하여 이르시되 너는 가서 아합에게 보이라. 내가 비를 지면에 내리리라. 여러분 하나님은 3년 동안, 야고보서를 보면 무려 3년 반 동안 비를 내리지 않았다라고 말씀하셔요. 그리고 하나님께서 때가 되어서 엘리야를 다시 아합 왕에게 보냅니다. 여러분 3년 반 동안 비가 안 내려줬으면요, 그 나라 경제, 그 나라 먹을 것이 완전히 파탄 지경에 이르렀어요. 성경에 보니까 물이 아예 없는 그런 지경까지 이르렀다고 써 있어요. 그러면 보통의 경우 어떻게 반응해야 됩니까? 어떻게 반응할까요? 제가 한번 꽁트를 한번 해볼게요. 아이고 엘리야 선지자님 왜 이제 오십니까? 제가 하나님께 범죄했습니다. 저는 몰라도 백성들이 무슨 잘못입니까? 하나님께 기도하여 비를 좀 내려주세요. 죄송합니다. 어쨌든 이렇게 말을 해야 정상 아닙니까? 죄송합니다. 어쨌든 제가 연기를 잘 못해가지고. 네. 근데요, 이 아합 왕이요 3년 반 동안 비를 안 내렸는데 여전히 완악해요. 성경 보세요. 열왕기상 18장 17절 18절 한번 읽어볼까요? 17절 18절 시작. 엘리야를 볼 때에 아합이 그에게 이르되 이스라엘을 괴롭게 하는 자여 너냐? 그가 대답하되 내가 이스라엘을 괴롭게 한 것이 아니라 당신과 당신의 아버지의 집이 괴롭게 하였으니 이는 여호와의 명령을 버렸고 당신이 바알들을 따랐음이라. 여러분 너무 적반하장 아닙니까? 하나님께 회개하지 않고요, 엘리야를 가리켜 이스라엘을 괴롭게 하는 너라고 말해요.
자기가 잘못해가지고 이런데 누구 핑계대요? 엘리야 핑계를 대는 거예요. 그리고 그렇게 당해놓고는요, 자신이 회개하지 않고 오히려 이스라엘에게, 아니 엘리야에게 핑계대는 아합왕입니다. 그렇다면 아합왕이 이렇게 악한 왕이었는데 백성이라고 괜찮았을까? 백성은 어땠을까요? 백성은 하나님과 세상 사이에서 머뭇거리는 인생을 살아가요. 여러분, 백성들도 별 차이가 없어요. 여러분, 이 시대에 많은 크리스찬 리더들이 무너지고 넘어지는데 우리라고 안 넘어지겠습니까? 별 차이가 없습니다. 여러분, 엘리야는요, 하나님을 인정하지 않는 아합 왕에게 어떤 제안을 하면 온 이스라엘과 이세벨의 상에서 먹는 바알 선지자 450명과 아세라 등 400명을 갈멜산으로 모아서 어떤 신이 진짜 하나님이신지를 가리자고 말합니다. 여러분, 이 말씀에서 이스라엘과 이세벨의 상에서 먹는다는 건 어떤 거냐면 공무원을 말해요. 요즘에 가장 좋은 게 공무원인데, 여러분 그때도요 선지자들도 공무원이 있었어요. 그러니까 속된 말로 영빨 좋으신 그 선지자들 있잖아요. 영빨 좋은 바알 선지자들, 열빨 좋은 아세라 선지자들을 다 공무원으로 불러가지고 몇 명을 세운 거예요? 850명을 세운 거예요. 그러면 850명 이외에도 공무원 아닌 선지자들도 있을 거라고 생각이 들어요. 그래도 전 이스라엘에서 가장 능력 있고 국가의 녹을 먹는 850명을 데리고 와서 어떤 신이 진짜 하나님인 것을 가리자고 말해요. 그 시대에 엘리야가 백성에게 물어요. 야, 너희가 여호와를 하나님이라고 믿으면 그를 따르고 바알이 하나님이라고 믿으면 그를 따르라. 머뭇거리지 말고 정리해라 했을 때 백성이 어떻게 합니까? 열왕기상 18장 21절 말씀, 21절 읽어볼까요? 시작. 엘리야가 모든 백성이 가까이 나와 이르되 너희가 어느 때까지 둘 사이에서 머뭇 하려느냐? 여호와가 만일 하나님이면 그를 따르고 바알이 만일 하나님이면 그를 따를지니라 하니 백성이 말 한마디도 대답하지 않으니라. 요한계시록 말씀 비슷한 거죠. 너희가 차라리 뜨겁든지 차든지 해라, 미지근하지 마라, 이게 말씀인데 백성들의 반응이 뭡니까? 말 한마디도 대답하지 않는다. 여러분 자녀가 너 잘못했니? 너 거짓말했니? 안 했니? 라고 혼낼 때 아무 말도 하고 있지 않으면 뭘 의미합니까? 나 거짓말하지 않았어를 의미합니까? 나 거짓말했어를 의미합니까? 보통의 경우는 나 잘못했고 거짓말했는데 굳이 내 입으로 말하기 싫어, 나 굳이 잘못을 인정하기 싫어, 그냥 조용히 넘어갈래, 그런 의미 아닙니까? 백성들이 그 상태였다는 거예요. 하나님과 바알을 비교하고 있고요, 세상과 하나님을 비교하고 있고요, 무엇을 선택해서 내가 손해보고 싶은 짓도 하지 않고 싶은 거예요. 하나님과 세상 사이에서 내가 하나님을 떠나면 천국 못 갈 것 같고, 그렇다고 세상으로 가자니 아예 가자니 하나님께 벌 받을 것 같고, 하나님과 세상 사이에서 머뭇거리고 있는 백성들, 머뭇거리고 있는 어쩌면 성도들이 이 시대에 있다고 저는 생각이 들어요. 그러다가요, 엘리야가 백성들에게 또 제안하는 게 있는데요, 열왕기상 18장 23절 24절 말씀인데요, 그 말씀은 제가 읽어드릴게요. 그렇게 말하는 거예요. 엘리야가 송아지 둘을 우리에게 가져오게 하고, 여기서 그들은 바알과 아세라를 말하죠. 그들을 송아지 한 마리를 택하여 각을 떠서 나무 위에 놓고 불을 붙이지 말고, 나도 송아지 한 마리를 잡아 나무 위에 놓고 불은 붙이지 않고 너희는 너희 신의 이름을 부르라. 나는 여호와의 이름을 부르리니 이에 불로 응답하는 신 그가 하나님이라. 백성이 다 대답하되 그 말이 옳도다 하니라. 여러분, 이 말씀을 언뜻 보면 백성들이 그래도 믿음이 있는 것 같은데요, 저도 그렇게 봤는데요, 그렇지 않습니다. 저 언뜻 보면 야, 그래도 백성들이 한 줌의 믿음이 있구나, 그래서 그 말이 옳구나 라고 말했구나 라고 하지만 구절을 살펴보면요, 그러지 않습니다. 여러분, 머뭇거리고 아무 말도 있다가 뭐라고 엘리야가 할 때, 불로 응답하는 신이 하나님이다 라고 말할 때 모두 다 한 목소리로 옳도다 라고 말했어요. 왜 그랬을까요? 그 이유는 매우 비성경적이고 세속적입니다. 여러분, 백성들은 되게 머리를 잘 굴리는 사람들이었어요. 여러분, 엘리야가 21절부터 24절에서 제안한 내용은요, 하나님보다 누구에 유리하냐면 바알에게 유리합니다. 첫
번째로 유리한 건 뭐냐면 1대 850입니다. 옛날에 우리 힘께나 쓰는 남자분들이 이렇게 말하죠. 내가 15대 1과 15명과 싸워서 이겼다. 네, 다 뻥이죠. 다 거짓말인데, 여러분 15대 1도 못 이겨요. 어떻게 이겨요? 이기는 사람이 가끔씩 있을 거다. 못 이겨요. 근데 850대 1을 어떻게 이깁니까? 앞에도 말했지만 전국에 가장 능력 있고 속된 말로 영빨 있는 바알의 무당들이 다 온 거예요. 다 온 거예요. 850명이 와가지고 엘리야 한 명과 싸우겠다는 거예요. 여러분, 인간적으로 볼 때 누가 이길지 뻔히 보이지 않습니까? 더구나 엘리야가요, 22절에 보니까 굳이 이야기하지 않아도 되는데 굳이 숫자를 이야기하면서 엘리야를 불리하게 만들어요. 숫자가 엄청난 차이가 있었다는 거예요. 두 번째로요, 이 대결은요 하나님보다 바알이 유리했어요. 왜냐하면 바알은요 우레의 신이기도 하지만 태양의 신이기도 했대요. 불의 신이기도 했대요. 그래서 바알 신 입장에서는 불이 바알의 상징이기도 했대요. 근데 엘리야는 제물에 뭐가 내려요? 불을 내리는 조건을 내세움으로 어쩌면 바알이 가장 잘할 수 있는 걸로 고른 거예요. 그리고 어떤 글에 보니까요, 바알 신의 제사 드릴 때 실제로 불이 떨어졌대요. 여러분, 무당들이요, 영받은 무당들이 작두를 타잖아요. 작두 탈 때 발이 베입니까? 발이 베이면 가짜 무당이고요. 진짜 무당은 뭐죠? 작두를 타는데 발이 안 베요. 누가 임한 거예요? 하나님이 임한 게 아니라 성령이 임한 게 아니라 귀신이 임한 거예요. 여러분, 바알도 사단이기 때문에 능력이 있는 거예요. 아마 백성들도 아마 바알신을 섬기면서 그런 불 떨어진 것들을 몇 번 봤을지도 모르겠어요. 여러분, 그런 상황이니까 머뭇거리다가 엘리야의 족보를 들으니까 이거는 100% 누가 이기는 거예요? 하나님이 이기는 게 아니라 바알이 이기는 거야. 그러니까 누구 편을 들겠어요? 바알 편을 드는 거예요. 여러분, 제가 들은 이야기인데요, 선거를 할 때 가장 마지막에 선거 선호도 뭐죠? 퍼센트, 갑자기 생각이 안 나네. 선거 퍼센트 조사를 안 하잖아요. 1주인가 2주인가? 안 한 이유가 뭐냐면 사람들은 막판에 자기가 원하는 사람을 뽑는 게 아니라 이길 사람을 뽑는데요. 왜 그래요? 이기고 싶으니까. 지는 싸움은 싫으니까. 여러분, 지금 상황은 압도적으로 누가 유리합니까? 하나님이 유리한 것이 아니라 바알이 유리한 거예요. 더욱이 불로 응답하는 신, 이거 누구 가르쳐요? 여러분, 불로 응답하는 신 하나님을 가르치는 게 아니에요. 그들 백성 입장에서는 누구로 들렸어요? 바알로 들렸어요. 그러니까 그래, 바알이 유리하니까 이때다, 이기는 쪽으로 붙자. 그래가지고 너도나도 옳도다라고 말한 거예요. 사랑하는 여러분, 세상과 하나님 사이에서 머뭇거리고 있다가 누가 이길지 관전하다가 누가 이기면 세상이 이기면 세상 쪽으로 붙고 하나님이 이기면 하나님 쪽으로 붙으려고 하는 게 백성들이었고 어쩌면 우리가 될지도 모르겠어요. 사랑하는 여러분, 누가 이길까요? 다 아시죠? 누가 이길까요? 여러분, 대결의 막이 올라서 드디어 바알 선지자들이 먼저 제사를 해요. 근데요, 850명이요 아침부터 점심 또 거의 해가 질 무렵까지 아무리 바알 신을 부르고 안 되니까 칼과 창으로 그 몸을 상하게 하고 미친 듯이 떠들어도요 어떠한 징조나 불이 떨어지지 않아요. 놀라운 일 아닙니까? 여러분, 세상이 세 보여도요, 세상이 많아 보여도요 진리 하나를 못 이깁니다. 100명이든 200명이든 8명이든요 수에 여러분 두려워하지 마십시오. 크기에 두려워하지 마십시오. 힘에 두려워하지 마십시오. 여러분, 진짜 하나가요 가짜 수천 명을 이깁니다. 사랑하는 여러분, 진짜이신 하나님이 가짜 수백 수천을 이김을 믿으시길 주의 이름으로 축원합니다. 여러분, 아무리 많고 아무리 크고 아무리 유리해도요 하나님을 이길 수 없습니다. 하나님 말고 모두 가짜임을 믿으시길 주의 이름으로 축원합니다. 바알이 가짜였어요. 그러면 엘리야는 뭘 증명해야 돼요? 내가 믿는 여호와가 진짜 하나님인 것을 증명해야 돼요. 그래서 어떻게 합니까? 첫 번째로 백성들을 불러 모아서 하나님의 임재를 위해서 제단을 쌓아요. 여러분, 하나님을 인정하는 첫 번째는 제단을 쌓는 거예요. 자, 여러분, 열왕기상 18장 30절 말씀 읽어볼까요? 열왕기상 18장 30절 말씀 시작. 엘리야가
모든 백성을 향하여 이르되 내게로 가까이 오라. 백성이 다 그에게 가까이 가매 그가 무너진 여호와의 제단을 수축하되. 사랑하는 여러분, 무너진 여호와의 제단을 수축하셔야 돼요. 어두워지고 무너진 곳에 다시 하나님의 은혜가 임하게 하기 위해서는 다시 예배를 쌓아야 돼요. 제단을 수축해야 돼요. 예배를 회복해야 돼요. 그게 첫 번째 주 이름으로 축원합니다. 열왕기상 18장 31절에 보니까요, 아들들, 야곱의 아들들의 지파의 수요를 따라서 12개를 취해서 제단을 쌓아요. 그 무엇을 말합니까? 나 혼자 예배 드리는 것도 중요하지만 다 함께 예배 드리는 게 더 중요하다고 말하는 거예요. 부족하고 연약하고 범죄였지만 그 예배에 속한 사람은 나 혼자가 아니라 같이 가야 된다는 걸 의미합니다. 사랑하는 여러분, 여러분 혼자서 예배 드릴 수 있잖아요. 유튜브 나오고 예배 드릴 수 있잖아요. 그래서 함께 모인 이유가 뭡니까? 제단을 수축하기 위해서 이곳에 모인 줄 믿습니다. 오늘 이 밤에 우리의 예배가 다시 회복되길 주 이름으로 축원합니다. 두 번째로 엘리야가 한 행동은 뭐냐면 물을 붓는 행위였어요. 큰 통 4개를 갖다가 총 3번, 12번을 붓습니다. 그랬더니 제단 옆으로 쌓았던 도랑, 수로가 넘치고 쌓아놨던 장작과 고기가요, 물로 흠뻑 적십니다. 여러분, 그 상태에 불을 갖다 놓고 어떤 성냥을 갖다 놔도 물이 흠뻑 젖은 그 제단에 불이 붙겠습니까? 안 붙겠습니까? 불이 붙지 않아요. 여러분, 지금 이 상태는요, 어떠한 불을 갖고 와도 불이 붙을 가능성이 없는 상태를 말합니다. 여러분, 제사는요, 예배는요, 불로 타서 하나님께 올려드려야 되는데, 예배도 하나님의 은혜로 완전히 우리의 마음이 녹여져서 하나님 앞에 제로 올려져야 되는데, 아무리 불을 부셔도 불이 붙지 않는 상태가 바로 그 제단의 상태고, 이스라엘의 지금 영적 상태를 말합니다. 여러분, 그 제단을 보니까요, 제단에 불이 붙지 않아요. 아무리 은혜를 붓고 기도를 하고 찬양을 해도요, 그 제단이 젖었기 때문에 어떠한 불도 붙지 않아요. 여러분, 그게 이스라엘의 영적 상태였어요. 머뭇거리고 있는 영적 상태였어요. 사랑하는 여러분, 여러분의 영적 상태는 어떠합니까? 아무리 기도를 하고 아무리 찬양을 하고 아무리 말씀을 들어도 여러분은 어떤 상황에 처해 있습니까? 말씀을 봐도 말씀이 들리지 않고, 기도를 해도 기도가 되지 않고, 아무리 찬양을 해도 찬양이 울려 퍼지지 않고, 말씀을 들어도 감동이 없고, 그 이스라엘의 상태였다는 거예요. 어쩌면 여러분 중에도 젖은 장작과 같은 상태가 있을지도 모르겠어요. 불이 나도요, 오히려 불을 꺼뜨리는 사람들이에요. 하나님을 택할래 바알을 택할래 할 때 자신 있게 나서지 못하는, 무늬만 있는 용기 없는 백성들이었어요. 바알신이 좀 유리하다고요, 냉큼 바알신 이길까라고 손든 사람이 백성들이었어요. 그 백성들이 바로 젖은 장막이었어요. 도저히 탈 수 없는 상태, 해볼 수 없는 상태, 어떻게 가능성과 소망이 없는 상태, 그 상태를 어떻게 해야 되는가? 그대로 포기해야 되는가? 무너져야 되는가? 넘어져야 되는가? 유럽의 교회처럼 그냥 그렇게 사라져야 돼야 하는가? 여러분, 그 상태에서요, 하나님이요, 한 사람 엘리야의 기도를 통해서 그 제단에 불을 주셔요. 한 사람 엘리야. 여러분, 다른 사람이 엘리야가 되지 않는다고, 다른 사람이 하나님 앞에 온전히 서지 않는다고 비난할 게 아니라, 여러분 한 사람이 엘리야가 되길 주의 이름으로 축원합니다. 한 사람의 예배자로 그 뜻을 이루셨어요. 그렇다면 하나님은 엘리야 한 사람을 통해서 어떻게 그 일을 이루셨는지 한번 말씀을 통해서 보겠습니다. 열왕기상 18장 36절 말씀인데요, 열왕기상 18장 36절 말씀 같이 읽겠습니다. 시작. 여러분, 엘리야가 이 말씀을 보니까 3가지를 구해요. 하나님께서 이스라엘 중에 하나님이신 것과, 원래부터 하나님이셨어요. 근데 하나님의 하나님 되심을 구하는 거예요. 여러분, 근데요, 850명과 일 중에 어쩌면 그 많은 백성 중에
이스라엘 하나님의 하나님 되심을 진짜 인정하고 살아갔던 사람이 누구밖에 없을까요? 엘리야밖에 없어요. 엘리야밖에 없어요. 그 다음에 엘리야가 뭘 말합니까? 내가 주의 종이다. 엘리야가 주의 종으로 살았어요. 하나님이 가라고 하면 가고, 아합한테 가라고 하면 가고, 시돈으로 가라고 하면 가고, 다시 아합한테 가라고 하면 가고, 종으로 살았어요. 주의 말씀에 순종했어요. 세 번째로는 내가 주의 말씀대로 이 모든 것을 행했다라고 해요. 그거를 언제 알아달라고요? 오늘 알게 하옵소서. 누가 그렇게 살았던 걸? 하나님 앞에서 엘리야가 그렇게 살았다는 것을. 여러분, 하나님은 이렇게 살아가는 한 사람 엘리야를 찾으셔요. 하나님의 하나님 되심을 인정하는 사람. 하나님 믿는다고 하면서 하나님을 종처럼 부리려고 하는 게 아니라 하나님을 내 인생의 주인으로 인정하는 사람. 그리고 말씀만 읽는 사람이 아니라 작더라도 그 말씀을 행하는 사람. 그 행하는 사람은 찾으십니다. 그리고 그 사람의 기도를 들어주실 줄 믿습니다. 그때 그 기도를 할 때 젖어서 도저히 탈 수 없는 어떤 재료를 가지고도 탈 수 없는 그 제단에 하나님이 불을 내셔요. 지금도 마찬가지라고 믿습니다. 세상의 가치에 쩔어서 아무리 불을 붙이고 아무리 기도를 하고 말씀을 하고 찬양을 해도 타지 않는 이 시대 가운데 다시 하나님께서 불을 내려주시는 것은 이 세 가지가 있는 거예요. 하나님의 하나님 되심이 인정되고, 내가 주의 종으로 살고, 내 말씀을 행하는 그 한 사람을 통해서 하나님의 은혜가 임하고 하나님의 변화가 임할 줄 믿습니다. 사랑하는 여러분, 여러분 그리스도인이십니까? 여러분 하나님 믿으십니까? 여러분 하나님의 종이십니까? 아니면 하나님 말씀을 달면 삼키고 쓰면 뱉고 살아가지 않습니까? 하나님께 드릴 거를 여러분 마음대로 판단하고 있지 않습니까? 사랑하는 여러분, 그렇게 생각 살아가면 불이 임하지 않아요. 여러분, 하나님의 하나님 되심이 없으니까 예수 믿는다고 해도 예수님의 종이 되지 않으니까, 말씀을 읽고 누린다고 해도 말씀대로 행하지 않으니까, 저를 보니까요, 주변을 보니까요, 야, 영상 보니까 누구 목사님 은혜롭더라, 야, 누구 목사님 은혜롭더라. 말은 그렇게 하는데 삶에서 변화가 없어요. 말씀을 평가하는 거예요. 말씀을 관전하고 있어요. 구경은 하는데요, 뛰지를 않아요. 말씀을 행하지 않는 거예요. 사랑하는 여러분, 이 세 가지가 우리 안에 이루어지지 않으면 은혜가 임할 수 없습니다. 사랑하는 여러분, 만약에요, 우리 공동체 안에, 우리 교회 안에 한 사람 엘리야 같은 한 사람이 그렇게 살아가면요, 하나님께서 젖은 장작 같은 우리 마음 가운데 성령의 불을 주실 줄 믿습니다. 사랑하는 여러분, 그 한 사람이 되길 주의 이름으로 축원합니다. 여러분, 하나님은 모든 것이 가능한 전능하신 하나님이십니다. 근데 하나님은 조건이 있어요. 하나님이 통로 하나가 필요해요. 그 통로가 뭐예요? 엘리야 같은 한 사람이 필요한 거예요. 사랑하는 여러분, 엘리야 같은 한 사람이 되길 주의 이름으로 축원합니다. 엘리야 같은 한 교회가 우리 성광교회가 되길 주의 이름으로 축원합니다. 여러분, 예레미야 5장 1절에 이렇게 말씀하잖아요. 너희는 예루살렘 거리로 빨리 다니며 그 넓은 거리를 찾아보고 알라. 너희가 만일 정의를 행하며 진리를 구하는 자를 한 사람이라도 찾으면 내가 이 성읍을 용서하리라. 사랑하는 여러분, 이 군산 땅이 누구 때문에 하나님의 은혜를 받게 될까요? 여러분, 한 사람 때문에, 한 교회 때문에. 사랑하는 여러분, 그 한 사람 되길 주의 이름으로 축원합니다. 여러분, 열왕기상 18장 37절 보니까요, 아주 놀라운 말씀이 나와요. 한번 같이 읽어볼까요? 열왕기상 18장 37절 말씀 시작. 여호와여 내게 응답하소서. 내게 응답하소서. 이 백성에게 주 여호와는 하나님이신 것과 주는 그들의 마음을 되돌이키심을 알게 하소서 하며. 여러분, 이 말씀 보세요. 엘리야가요, 하나님 이스라엘에게 응답하소서, 백성에게 응답하소서 말하지 않아요. 누구한테 응답하라고 말해요? 내게. 왜냐하면 백성들이 소망이 없었거든요. 그 이스라엘 땅에 소망이 없었거든요. 아합에게 소망이 없었고요, 백성들에게 소망이 없었고요, 하나님이 은혜를 내려줄 아무런 조건과 상황도 없는 거예요. 근데 한 가지가 있는 거예요. 누가 있어요? 한 가지가 있는 거예요. 그 한 가지가 엘리야가 있는 거예요. 하나님, 이 수반의 사람이 하나님을 섬기지 않고 머뭇거리고 하나님을 사랑하지 않지만
나 하나 있지 않습니까, 하나님? 그래도 하나님을 인정하는 내가 있지 않습니까? 하나님, 그래도 다른 사람 몰라도 그래도 하나님을 주인으로 보시는 내가 있지 않습니까? 하나님, 부족해도 하나님 말씀 지키려고 하는 내가 있지 않습니까? 내게 응답하소서. 내게 응답하소서. 나를 통해서 이 완악한 백성이, 이 머뭇머뭇거리는 백성이 하나님이신 걸 인정하게 하시고 그의 마음을 대롭히실 분을 알게 하소서라고 엘리야가 기도했을 때요, 하나님께서 응답하시는 거예요. 뭘로 응답하셔요? 여러분, 여호와의 불이 내려요. 여호와의 불이 내려요. 여러분, 나무와 돌과 모든 것을 태울 만한 엄청난 불이 내려요. 여러분 읽어볼까요? 열왕기상 18장 38절 39절 말씀 읽겠습니다. 시작. 이에 여호와의 불이 내려서 번제물과 나무와 돌과 흙을 태우고 또 도랑의 불을 핥은지라. 모든 백성이 보고 엎드려 말하되 여호와 그는 하나님이시로다. 여호와 그는 하나님이시로다. 여러분, 저와 여러분 한 사람이 엘리야가 될 때 마그마 같은 하나님의 불이 임할 줄 믿습니다. 이 불은요, 번제물과 나무뿐만 아니라 돌과 흙과 불을 완전히 말려버린 놀라운 하나님의 불이 임해요. 그리고요, 이 불이요, 누구를 변화시켜요? 머뭇머뭇거리고 있었던 이스라엘 백성들이 하나님이시로다, 하나님이시로다, 불로 응답하는 그가 하나님이라 할 때, 그래, 바알이 하나님이시라고 했던 이 백성들이 엘리야 한 사람을 통하여, 그래, 엘리야가 믿는 그 하나님이 진짜 하나님이구나 라고 인정했음을 보게 됩니다. 사랑하는 여러분, 이 시간 우리 기도하면 좋겠습니다. 여러분, 이 시간 우리 엘리야의 기도를 하면 좋겠습니다. 여러분, 하나님이요, 하나님이세요. 여러분, 너무 단순한 진리지만요, 그 진리가 이 세상에서 많이 통용되지 않는 것 같습니다. 근데 하나님의 하나님이시 인정하고 하나님 앞에 나아갈 때 하나님께서 우리 가운데 인도하실 줄 믿습니다. 이 시간 하나님을 하나님으로 인정해 드립시다. 그 마음으로 이 시간 나의 주 나의 하나님이여 같이 찬양하겠습니다.